నమస్తే. ఇప్పుడు మనకి తెలుసు, ఒకటి బాడీలో హీట్ ఎక్కువైపోతుంది, లేకపోతే కోల్డ్ ఎక్కువైపోతుంది అని. హీట్లో ఉన్నప్పుడు కూడా కోల్డ్ అవ్వచ్చు. ఓకే, అది హీట్లోని కోల్డ్ అని చెప్తాం అన్నమాట. సో అలాంటివి కూడా ఉంటాయి. కానీ హీట్ ఎంత ఎక్కువైనా మనిషికి పెద్ద ప్రాబ్లం లేదు. ప్రాబ్లమ్స్ వస్తూ ఉంటాయి డెఫినెట్గా, కానీ దాన్ని మనం తొందరగా సాల్వ్ చేసుకుంటూ వెళ్ళిపోవచ్చు. కానీ కోల్డ్ ఒక మనిషి లోపల ఎక్కువైనప్పుడు అది డెత్కి దారి చేస్తుంది అని చెప్తున్నారు సిద్ధపురుషులంతా కూడా. ఆ కోల్డ్ అనేది ఏంటంటే, ఎక్కడ 3 చోట్ల ముక్కులో ఒక ఫిల్టర్ ఉంది, అండ్ గొంతులో ఒకటి, అండ్ లంగ్స్ చెస్ట్లో ఒకటి, 3 ఫిల్టర్స్ 3 చోట మనకి కఫం చేరుతుంది. ఇవేంటంటే రోగనిరోధక శక్తిని తన వైపుకు పెట్టుకోగలిగిన సేఫ్టీ లాకర్స్ అన్నమాట. ఈ 3 కూడా మనకి గాలి మనం ముక్కులో పీల్చుకుంటున్నాం, ముక్కులో ఒక ఫిల్టర్ చేస్తుంది గాలిని. మళ్ళీ వెళ్ళినప్పుడు థ్రోట్లో ఒక ఫిల్టర్ ఉంది, ఆ థ్రోట్లో ఫిల్టర్ చేస్తుంది. మూడోది లంగ్స్ అన్నమాట, 3వ చోట్ల ఫిల్టర్ జరుగుతుంది అన్నమాట. ఇవి రోగనిరోధక శక్తి పడలం అంటాం, మండలం కూడా ఇదే అన్నమాట. రోగ నిరోధక శక్తి మండలం ఇదే. ఈ 3 కూడా మనకి ఫిల్టరేషన్ కరెక్ట్గా అయిందంటే మనకి మంచి హెల్త్ ఉంటుంది. లేకపోతే జలుబు బాగా పట్టేస్తుంది అన్నమాట. ఇప్పుడు రోగాన్ని ఇందులో ఏంటంటే, ఈ ఫిల్టరేషన్లో ఇవి చంపి ఏ బ్యాక్టీరియా ఏదైనా వస్తే దీన్ని లోపలే పెట్టేస్తుంది. అందుకే మనకి జలుబు ఫామ్ అవుతుంది, కోల్డ్ కఫం ఫామ్ అవుతుంది అన్నమాట. ఇప్పుడు ఈ కఫంని కోల్డ్ని కంప్లీట్గా వేరుతో సహా తీసివేసే ఒక 3 మూలికల గురించి మా సిద్ధగురువు గారు చెప్పారు. ఆ 3 మూలికలే నేను ఇప్పుడు మీతో షేర్ చేసుకుంటాను. 1 కుప్పింటాకు, 2 తులసి, 3 వల్లారై అంటారు. దీని ఫస్ట్ మీకు అందరికీ తెలుసు, కుప్పింటాకు, 2 తులసి తెలుసు మనకి. ఇది వల్లారై అనేది బ్రాహ్మి అంటారు అన్నమాట. ఈ బ్రాహ్మి ఆకు 3 సపరేట్గా తీసుకోండి. ఒక్కొక్క దాన్ని మనం నూరే రాయి ఉంది కదా, ఆ రాయితో పెట్టి 5 ml కుప్పింటాకు రసం, దానిలో ఏం పెట్టకూడదు, ఓన్లీ ఆకు మాత్రమే పెట్టి 5 ml తీసుకోండి ఆ రసం. తులసి వచ్చి అలాగే సపరేట్గా నూరి 5 ml తీసుకోండి. బ్రాహ్మి ఆకు నూరి 5 ml తీసుకోండి. ఇప్పుడు ఇది ఏదో కుప్పింటాకు దేనికి పనికి వస్తుంది అంటే, మనకి చెస్ట్లోని కఫం బయటికి రావడానికి పనికి వస్తుంది. తులసి దేనికి పనికి వస్తుంది, గొంతులోని కోల్డ్ బయటికి రావడానికి పనికి వస్తుంది. మూడోది బ్రాహ్మి దేనికి పనికి వస్తుంది, బ్రెయిన్లో అంతా పట్టేస్తుంది కదా, ముక్కులో నుంచి బ్రెయిన్కి కూడా వెళ్ళిపోతాయి, ఆ కఫాన్ని బయటికి తీయడానికి పనికి వస్తుంది అన్నమాట. సో ఈ 3 మనకి కావాలి. ఈ 3 5 ml 5 ml 5 ml తీసుకున్నారు కదా, తీసుకొని కలిపేసేసి మామూలుగా ఒట్టిదే నోట్లో పోసుకొని నెమ్మదిగా తాగేయడమే దీన్ని. ఇది ఎప్పుడు తాగాలి, ఎవ్రీ ట్యూస్డే తాగాలి. ఎవ్రీ ట్యూస్డే, మళ్ళీ ఏ రోజు సండే హాలిడే కదా, నేను సండే తాగుతాను, నాకు ఈరోజు హాలిడే ఆ రోజు తాగుతాను అంటే పని చేయవు. దీనికి కూడా అన్నీ కూడా ఒక రూల్స్ రెగ్యులేషన్స్ ఉంటాయి. ఇది సిద్ధగురువు గారు ఇచ్చారు. సో 1 మంత్కి 4 సార్లు వస్తాయి కదా, మనం తాగుతూ ఉండడమే. ఎవ్రీ ట్యూస్డే తాగుతూ ఉంటే మనకే తెలిసిపోతూ ఉంటుందన్నమాట. గొంతులో గొరగర అనడం, ఈ చెస్ట్లో గుయింగ్ గుయింగ్ అంటూ ఉండడం, ఇలాంటివన్నీ పోయి మనకి ఇమ్యూనిటీ పెరగడం మనకి తెలుస్తుంది. అప్పుడు ఇంక ఆపుకొని ఎప్పుడైనా ఒకసారి మనం మంత్లీ వన్స్ కూడా, అది కూడా ట్యూస్డే ఎప్పుడు తాగినా అలా చేసుకోవచ్చు. ఇప్పుడు మనకి తాగినప్పుడు ఏమవుతాయి, తాగినప్పుడు మనకి మోషన్స్ అవ్వచ్చు, వామిటింగ్ అవ్వచ్చు, లేకపోతే యూరిన్లో ఈ కఫం పోవచ్చు, ఏదైనా జరగవచ్చు. మోషన్ అయినా వామిట్ అయినా ఏమైనా మళ్ళీ దాన్ని ఒక పెద్దగా ఆలోచించుకోకుండా అది లోపలికి వెళ్ళి బయట తీసుకొచ్చేసింది కఫాని అని ఒక నమ్మండి. ఇది దేనికంటే, ఇది మన బాడీలోని రోగ నిరోధక శక్తిని పెంచుతుంది, ఇంకా పెంచుది. రోగ నిరోధక శక్తిని పెంచే మహా అద్భుత మూలికలు అని చెప్పారనమాట ఈ 3. దీనికి ఏమైనా మనకి డబ్బులు ఖర్చు ఉన్నాయా, కాదు కదా. పిల్లలకి కావాలంటే, చిన్నపిల్లలకైతే ఇంకో 2 ml 2 ml ఒక్కొక్క స్పూన్ 3 కలిపి, 3 కలపడంలోనే ఈ మ్యాజిక్ ఉందన్నమాట. అండ్ ట్యూస్డే చేయడంలోనే ఈ మ్యాజిక్ ఉంది. సో ఇవి మీరు ఆలోచించుకొని పిల్లలకు కూడా పట్టవచ్చు. ఇప్పుడు మన 18 years వాళ్ళ పైగా అని అంటే వాళ్ళకి ఇదే కొలతలు పట్టవచ్చు, 5 ml 5 ml పట్టవచ్చు. వామిట్ అయితే అయింది, మోషన్స్ అయితే కంపల్సరీ అవ్వాలి, మోషన్స్ అయితే అయింది,
లేకపోతే అది యూరిన్లో వచ్చేస్తుంది, ఎలాగో ఒకసారి వచ్చేస్తుంది అనమాట. ఇలా చేసి మన కోల్డ్ని కఫాన్ని మనం కంప్లీట్గా మనం రిమూవ్ చేసుకోవచ్చు అని చెప్పారు. ఇది ట్రై చేసి చూసి మీకు వస్తున్న రిజల్ట్స్ని మా కమెంట్స్లో తెలియజేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి అండ్ బెల్ ఐకాన్ ప్రెస్ చేసుకోండి సో దట్ యూ డోంట్ మిస్ ఎనీ ఆఫ్ అవర్ వీడియోస్.